నమస్కారం. నా పేరు డాక్టర్ భానుమతి. నేను విజయనగర్ కాలనీలో గత 33 సంవత్సరాలుగా అలేఖ్య స్కానింగ్ సెంటర్ అని ఒక అల్ట్రాసౌండ్ స్కానింగ్ సెంటర్ నడుపుతున్నాను. అల్ట్రాసౌండ్ స్కానింగ్ సెంటర్ అంటే మెడికల్ ఫీల్డ్కి సంబంధించిందని కూడా తెలియని వాళ్ళు కొంతమంది ఉన్నారు. కానీ ఇది మెడికల్ ఫీల్డ్కి ఒక పెద్ద వరం. ఇది సింపుల్ ఓపీ ప్రొసీజర్. సిటీస్ లాగా, ఎంఐఆర్ఐస్ లాగా పెద్ద పెద్ద సెటప్లు అక్కర్లేదు, పెద్ద హాస్పిటల్ అక్కర్లేదు. సింపుల్ ఓపీ ప్రొసీజర్. కానీ దీని ద్వారా మనం తెలుసుకునేవి అపారం. అంతేకాదు, ఇది యాక్సెసిబుల్ టు ఆల్. పూర్ మ్యాన్ సిటీ అనుకోండి. ఎందుకంటే కాస్ట్ ఎఫెక్టివ్, తక్కువ ఖర్చుతోటి ఎక్కువ వివరాలు మన శరీరం గురించి, శరీరంలో జరుగుతున్న డిఫరెంట్ మార్పుల గురించి అండ్ డిఫరెంట్ శబ్దాల గురించి తెలుసుకునేదాన్నే అల్ట్రాసౌండ్ అంటారు. ఇది అన్ని డిసీజెస్, అపెండిసైటిస్ నుంచి క్యాన్సర్ దాకా అన్నిటికీ కూడా ఇది ఒక ముఖ్యమైన టూల్. ఎమర్జెన్సీస్లో అయితే ఇది ఒక అద్భుతమైన వరం. ఎమర్జెన్సీస్ ఉంటే ఫస్ట్ అల్ట్రాసౌండ్ని బట్టి అది నిజంగా ఎమర్జెన్సీ అవునా కాదో తెలిసిపోతుంది. అది ఏ లెవెల్లో ఎమర్జెన్సీయో తెలిసిపోతుంది. ఫర్ ఎగ్జాంపుల్ ఎక్టోపిక్, సిస్ట్ రప్చర్ అవ్వడము, లేకపోతే అపెండిసైటిస్, ఇలాంటి ఎన్నో కండిషన్స్ ఉంటాయి. అన్నిటికీ కూడా ఇది చాలా ఉపయోగపడుతుంది. ఇది మెడికల్ ఫీల్డ్లో ఒక గొప్ప రివల్యూషన్. అందులో ఇప్పుడు లేటెస్ట్ మిషన్స్, ఎంత అడ్వాన్స్డ్ మిషన్స్ అంటే చూస్తే మీరు ఆశ్చర్యపోతారు. కంటి ఎదురకుండా అన్నీ కనపడుతున్నట్టు వస్తాయి. అంతేకాదు, ఇది పెయిన్లెస్, లెస్ పెయిన్ఫుల్. ఎలాగంటే స్కానింగ్ అనేది అసలు లెస్ పెయిన్ఫుల్ అని ఎందుకన్నానంటే పెద్ద పెద్ద ఆపరేషన్లు, బయాప్సీలు అక్కర్లేకుండా అల్ట్రాసౌండ్ స్కానింగ్ చేస్తూ చిన్న చిన్న ప్రొసీజర్స్ చేసేస్తారు. అంటే చాలా తక్కువ పెయిన్ తోటి, తక్కువ ఖర్చుతోటి ఎక్కువ వైద్యం జరుగుతుంది. అండ్ ఇది మెడికల్ ఫీల్డ్లో కొన్ని రంగాలలో దీని యొక్క ఉపయోగం అనేది అపారం, అనితర సాధ్యం, అనన్య సామాన్యం. ఎలాగా అంటే ఫర్ ఎగ్జాంపుల్, చిన్న పిల్లలకి ఏదొచ్చినా ఏడుస్తారు. వాళ్ళు ఎందుకు ఏడుస్తున్నారో తెలియదు. అల్ట్రాసౌండ్ స్కానింగ్ చేయడం మూలన వాళ్ళు అసలు ఎందుకు ఏడుస్తున్నారు, అది ఏమి ప్రాబ్లము, చిన్న ప్రాబ్లమా, పెద్ద ప్రాబ్లమా, ఫీవరా, లేకపోతే టీబీయా, లేకపోతే అపెండిసైటిసా, ఏది ఉన్నా తెలిసిపోతుంది. అంతేకాదు, చిన్నపిల్లలకి కొన్ని ఎమర్జెన్సీస్ వస్తాయి, అలాంటి టార్షన్ లాంటి ఎమర్జెన్సీస్, వాటికి కూడా ఇది చాలా గొప్ప వరం. అందుచేత చిన్నపిల్లలకి ఎంతో ఉపయోగపడుతుంది. పెద్దవాళ్ళకి వయసు మళ్ళిన వాళ్ళకి వచ్చే రకరకాల ప్రాబ్లమ్స్కి అల్ట్రాసౌండ్ స్కానింగు, దానిలో ఫాలో అప్ మూలాన వాళ్ళు కంఫర్టబుల్గా వాళ్ళ లైఫ్ని ప్లాన్ చేసుకుని, వాళ్ళు మంత్లీ అపాయింట్మెంట్ తీసుకుని, 3 monthsకి ఒకసారి అపాయింట్మెంట్ తీసుకుని వాళ్ళ లైఫ్ని ప్లాన్ చేసుకుంటారు. ఇంకా గైనిక్ ఫీల్డ్లోకి వస్తే ఇన్ఫెర్టిలిటీలోను, ప్రెగ్నెన్సీలోను కూడా అసలు అల్ట్రాసౌండ్ అనేది లేకపోతే ఇవాళ అసలు ఆ వైద్యాన్ని ఊహించలేము. ఒకప్పుడు పిల్లలు లేకపోతే గొడ్రాలు అని ముద్ర వేసేవారు. ఇప్పుడు అలా కాదు. పిల్లలు లేకపోతే ఎందుకు లేరు, ఈమె లోపమా, హస్బెండ్ లోపమా, ఈమెకి యూట్రస్లో ప్రాబ్లం ఉందా, ఓవరీస్లో ప్రాబ్లం ఉందా, ఒకవేళ ఉంటే అది కరెక్టబులా కాదా. ఎందుకంటే ఇప్పుడు 90% ప్రాబ్లమ్స్ కరెక్టబులే ఉన్నాయి. అంతేకాదు, మీరు ఆశ్చర్యపోతారు, పీరియడ్స్ అయినప్పటి నుంచి కూడా ఈమెకి ఎన్ని ఎగ్స్ ఉన్నాయి, వాటిలో ఎన్ని ఫలదీకరణ చెందుతాయి, ఎన్ని ఉపయోగపడతాయి, అన్నీ తెలిసిపోతాయి. అందుచేత ట్రీట్మెంట్ ఈజీ అయిపోయింది, పేషెంట్స్కి కూడా చాలా కంఫర్టబుల్గాను. అందుచేత పేషెంట్ సాటిస్ఫాక్షన్ చాలా బాగుంటుంది. గైనకాలజిస్ట్కి కూడా మేము వాళ్ళకి కుడిభుజం. ఎందుకంటే మేము ఎప్పటికప్పుడు చూసి మానిటర్ చేసి ఇచ్చేస్తుంటే దాంతో గైనకాలజిస్ట్ ఈజీగా ట్రీట్మెంట్ ఇచ్చేసేయచ్చు. వీళ్ళు కన్సీవ్ అవుతారు, వీళ్ళకి ప్రెగ్నెన్సీ, వీళ్ళ ఫాలో అప్ చాలా హ్యాపీగా వాళ్ళు మమ్మల్ని ఒక దేవతలాగా చూస్తారు, దేవుళ్ళలాగా చూస్తారు. ఇంకా ప్రెగ్నెన్సీ విషయానికి వస్తే, ప్రెగ్నెన్సీ రావడం దగ్గర నుంచి డెలివరీ అయ్యేదాకా డిఫరెంట్ స్టేజెస్లో అల్ట్రాసౌండ్ అనేది ఒక విడదీయలేని అనుబంధం. ప్రెగ్నెన్సీ కన్ఫర్మ్ అయినప్పటి నుంచి అది యూట్రస్ లోపల ఉందా, ట్యూబ్లో ఉందా, ఎక్కడుంది, అది ఉంటుందా, పోతుందా, అన్నీ దీంట్లోనే తెలుస్తాయి. అది కాకుండా మేము ఫస్ట్ ట్రైమిస్టర్లో 3 months లోపల చేసే స్కానింగ్లో 70% అబ్నార్మాలిటీస్ తెలిసిపోతాయి. 70% అబ్నార్మాలిటీస్ వాటిలో కరెక్టబులా, కరెక్ట్ చేయలేమా, టెర్మినేట్ చేయాలా, ఏమిటి ప్రాబ్లం, మళ్ళీ తర్వాత కూడా వస్తుంది, అన్నీ తెలుస్తాయి. దాని మూలాన చాలా అడ్వాంటేజ్. సక్సెస్ఫుల్ అవుట్కమ్ ఉండడం సరే, ఒకవేళ నిజంగా అది తీసేయవలసినదైనా కూడా 3 months లోపల అంటే పేషెంట్కి కూడా అంత మమకారం పెరిగిపోదు. అండ్ వాళ్ళు అర్థం చేసుకుంటారు, ఇది నాకు మంచిది కాదు, ఓకే మా డాక్టర్ గారు చెప్పారు. అండ్ మిగిలిన ఏమన్నా కాస్త కూస్త అబ్నార్మాలిటీస్ ఉంటే కూడా ఆల్మోస్ట్ 6 months లోపల తెలిసిపోతాయి.
ఇది ఇంతవరకు అబ్నార్మాలిటీస్ వరకు. అదే ప్రెగ్నెన్సీ రిలేటెడ్ బ్లీడింగ్స్, ఎమర్జెన్సీస్ అన్నిటికీ అల్ట్రాసౌండ్లో మంత్రం ఉంది. అది ఎందుకు బ్లీడింగ్ అవుతోంది, ఆగుతుందా లేదా, ప్లాసెంటా కిందకుందా, లేకపోతే అబ్రప్షన్ ఉందా, అన్నీ కూడా అల్ట్రాసౌండ్లోనే తెలుస్తాయి. అండ్ అల్ట్రాసౌండ్లో అవి చూసుకోవడం మూలాన మనం పేషెంట్ని రక్షించవచ్చు, ఎష్యూర్ చేయొచ్చు. అమ్మ నీకేమి పర్వాలేదు, నీకు బ్లీడింగ్ అవుతుంది, నువ్వు కంగారు పడకు, నీ ప్రెగ్నెన్సీ బాగానే ఉంటుందని ధైర్యం చెప్పచ్చు, వాళ్ళకి తగిన ట్రీట్మెంట్ ఇవ్వచ్చు. అండ్ ప్రాణాంతకమైన కండిషన్స్, అబ్రప్షన్ లాంటివి వస్తే ఆపరేషన్ అది చేయడానికి పేషెంట్కి ప్రిపేర్ చేసి, అమ్మ ఇది పరిస్థితి, నీకు ప్రాణాంతకం కాబట్టి నీకు అని మేము అర్థమయ్యేలా చెప్పడం వలన పేషెంట్స్కి కూడా సైకలాజికల్గా ప్రిపరేషన్ ఉంటుంది. ఎందుకంటే లేకపోతే వాళ్ళు ఏమనుకుంటారు, మా డాక్టర్ ఏదో చెప్పేశారనుకుంటారు. వీళ్ళని నమ్మించే లోపల పేషెంట్ కండిషన్ సీరియస్ అయిపోతుంది. అందుచేత ఆబ్స్ట్రిషన్స్కి, గైనకాలజిస్ట్కి అల్ట్రాసౌండ్ అనేది చాలా చాలా ఉపయోగం. వాళ్ళతోటి వాళ్ళ ఫీల్డ్లో అల్ట్రాసౌండ్ అనేది విడదీరానిది. అసలు అల్ట్రాసౌండ్ స్కానింగ్ లేని వైద్యాన్ని అసలు ఊహించలేము. ఇవి కాకుండా గుండెకి 2D ఈకో, ఒకప్పుడు అందరికీ యాంజియో చేస్తే కానీ తెలిసేది కాదు. 2D ఈకో మూలాన గుండె ఫంక్షన్ ఎలా ఉంది, ముందు అసలు ఆపరేషన్ అవసరం ఉందా లేదా, ఒకవేళ ఆపరేషన్ చేసినా చేయకపోయినా తర్వాత ఫాలో అప్ ఎలా ఉంది, గుండె ఫంక్షన్ అన్నీ 2D ఈకోలో తెలిసిపోతాయి. అంచేత 2D ఈకో అనేది చాలా చాలా ఉపయోగం. ప్రొసీజర్స్ ఉన్నాయి, చిన్న చిన్న ప్రొసీజర్స్. నేను ముందు చెప్పినట్టుగా చిన్న చిన్న ప్రాబ్లమ్స్ ఉన్నా కూడా, పెద్ద పెద్ద ప్రాబ్లమ్స్ ఉన్నా కూడా పెద్ద హాస్పిటలైజేషన్, సర్జరీ అక్కర్లేకుండా చిన్న ప్రొసీజర్లో తెలిసిపోతుంది. ఈ విధంగా కూడా పేషెంట్కి ట్రామా, ఖర్చు, హాస్పిటలైజేషను, టెన్షను అన్నీ తగ్గిపోతాయి. ఇవి కాకుండా సైడ్ ఎఫెక్ట్స్ అనేవి నిజంగా చెప్పాలంటే అల్ట్రాసౌండ్ స్కానింగ్కి అసలు లేవు, ఎటువంటి సైడ్ ఎఫెక్ట్స్ లేవు. కానీ కొన్ని అపోహలు ఉన్నాయి. కొంతమంది ఏమో రిపీటెడ్గా స్కానింగ్ చేయించుకుంటే బేబీస్కి ఏదో అయిపోతుందని కొంతమంది అంటారు. ఇంకా రకరకాలు ఉంటాయి. అవన్నీ అపోహలు మాత్రమే, అందులో ఎంత మాత్రం నిజం లేదు. ఇది మేము వాళ్ళకి ఒకసారి అర్థమయ్యేలా చెప్పడం మూలాన వాళ్ళతోటి వాళ్ళు, వాళ్ళ రిలేటివ్స్, వాళ్ళ నెక్స్ట్ జనరేషన్ వాళ్ళు కూడా ఇది సేఫ్, దీని మూలాన మనకి ఎటువంటి ప్రాబ్లం లేదని మెంటల్గా ప్రిపేర్ అయిపోతారు. అంతేకాకుండా ఈ ముఖ్యంగా అల్ట్రాసౌండ్ మూలాన PCPNDT అనే దాని మూలన అల్ట్రాసౌండ్ అనేది ఒక మంచి ట్రాక్లో నడుస్తుంది. ఏ విధంగా అంటే ఈ PCPNDT యాక్ట్ మూలాన, అంటే మేము మోస్ట్ ఆఫ్ ద పీపుల్ మేము బై ప్రిన్సిపల్ మేము ముందు నుంచి కూడా మేము సెక్స్ డిటర్మినేషన్ చెయ్యం. ఎందుకంటే CSR పడిపోతుంది, మీకు అందరికీ తెలుసు కదా. కానీ PCPNDT మూలాన ఇష్టంగా అయినా అయిష్టంగా అయినా ఏ విధంగా అయినా కూడా ప్రతి వాళ్ళు కూడా దీనికి కట్టుబడి ఉండి ఒక మంచి పద్ధతిలో ఈ అల్ట్రాసౌండ్ స్కానింగ్ అనే దాన్ని ప్రజలకి ఉపయోగపడేలా చేస్తున్నారు. అందుకు మన గవర్నమెంట్కి మేము ఎంతో థ్యాంక్స్ చెప్పుకోవాలి. ఎందుకంటే అన్ని కంట్రీస్లోనూ లేదు ఈ రూల్, మన కంట్రీలో ఉంది. దీని మూలాన మాకు వచ్చిన అడ్వాంటేజ్ ఏంటంటే మేము ఎప్పుడూ చెప్పాం, కానీ పేషెంట్స్ ఒకప్పుడు ఫోర్స్ చేసేవారు చెప్పమని. ఈ నిర్బంధ PCPNDT యాక్ట్ మూలాన పేషెంట్స్ కూడా మమ్మల్ని అడగడం మానేశారు. అది మాకు చాలా సుఖం. ఇది కాకుండా ఇది చెయ్యాలి అంటే కూడా ఒక ప్యాషన్ ఉండాలి, ఒక ప్యాషన్ తోటి చెయ్యాలి. ఎందుకంటే ఏదో మీకు అందరికీ తెలిసిన విషయమే, క్లినీషియన్స్ వాళ్ళ పేషెంట్స్ ముందు హీరోలుగా, హీరోయిన్స్గా వెలుగుతారు. కానీ మాలాంటి వాళ్ళు తెర వెనకాల ఉంటారు. వీఆర్ నాట్ ఇన్ ఫ్రంట్ ఆఫ్ ద స్క్రీన్. మేము చేసేది ఎంతో ఉంటుంది కానీ అది తెలియదు. కానీ అందుకు మేము ఒక ప్యాషన్ తోటి చేస్తాం చూసారు. మేము ఇది చెయ్యాలి, మనం ఈ ఫీల్డ్లో ఇంత ఉపయోగపడాలి, ఈ పేషెంట్కి మన మూలాన ఇంత మంచి జరగాలి అనుకుని చేసే ప్యాషన్ తోటి ఆ పేషెంట్స్, వాళ్ళ బంధువులు, ఫ్రెండ్స్, జనరేషన్స్ టుగెదర్ ఆ డాక్టర్ మంచివారు, వాళ్ళు మనకు ఉపయోగపడతారు, వాళ్ళు ఎంతో మంచివారు అనే అభిప్రాయంతో మళ్ళీ మళ్ళీ మా దగ్గరికి వస్తుంటారు చూసారా. అదే మాకు పెద్ద బ్లెస్సింగ్. అందుచేత ఈ అల్ట్రాసౌండ్ స్కానింగ్ అనే దాన్ని చాలా చాలా మంచిగా, అంటే ఇప్పటి జనరేషన్స్కి అది అనిపించకపోవచ్చు కానీ మా జనరేషన్స్లో అయితే అల్ట్రాసౌండ్ స్కానింగ్నే ఒక గొప్ప మొడాలిటీ అని. ఇప్పుడు CT, MRI, PET స్కాన్ అన్నీ వచ్చేసాయి. కానీ ఇన్ని వచ్చినా కూడా ఒక సామాన్యుడికి అందుబాటులో ఉండేది అల్ట్రాసౌండ్ స్కానింగే. మర్చిపోకండి. నమస్తే.